హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హోమ్ రెస్టారెంట్. ఈరోజు నేను మీకు మంచి స్నాక్ ఐటెం చేసి చూపించబోతున్నాను. దాని పేరు డ్రై క్యాబేజ్ వెజ్ మంచూరియన్. సో దానికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో ఒకసారి చూద్దాం. క్యాబేజ్ నేను 1.5 కప్ తీసుకున్నాను. క్యారెట్ 1/2 కప్, చిల్లీ పౌడర్, రెడ్ చిల్లీ పౌడర్, జింజర్ అండ్ గార్లిక్ పేస్ట్, కార్న్ఫ్లోర్, మైదా, మిరియాల పొడి, చిల్లీ సాస్, క్యాప్సికమ్, ఆనియన్, సాల్ట్, జింజర్ అండ్ గార్లిక్, సోయా సాస్, చిల్లీ సాస్, టమాటో కెచప్. సో ప్రాసెస్లోకి వెళ్ళిపోదాం. ఫస్ట్ ఒక మిక్సింగ్ బౌల్ తీసుకొని అందులో 1.5 కప్ క్యాబేజ్ తురుము వేసుకుందాం. ఇది చాలా సన్నగా కట్ చేసి వేసుకోవాలి. సో నేను 1.5 కప్ తీసుకున్నాను. నెక్స్ట్ 1/2 కప్ క్యారెట్ తురుము. ఇది 1/2 కప్ క్యారెట్ని సన్నగా తురుముకోవాలి. నెక్స్ట్ జింజర్ గార్లిక్ పేస్ట్ 1 స్పూన్. నెక్స్ట్ రెడ్ చిల్లీ పౌడర్ 1 టేబుల్ స్పూన్. నెక్స్ట్ నేను మైదాని 4 టేబుల్ స్పూన్ తీసుకున్నాను. కార్న్ఫ్లోర్ 2 టేబుల్ స్పూన్ తీసుకున్నాను. సో కొంచెం 1/2 టేబుల్ స్పూన్ పెప్పర్ పౌడర్, సాల్ట్ రుచికి సరిపడినంత. అన్నీ వేసుకున్న తర్వాత బాగా మిక్స్ చేసుకోవాలి. దీనికి వాటర్ అవసరం ఉండదు, ఎందుకంటే క్యాబేజ్లోనే మాయిశ్చర్ ఉంటుంది కాబట్టి అందులోనే సరిపోతుంది. కావాల్సి వస్తే మనం కొంచెం వాటర్ వేసుకోవచ్చు. ఫస్ట్ ఇందులోనే బాగా మిక్స్ చేసుకొని కావాల్సి వస్తే కొద్దిగా వాటర్ పోసుకుందాం. సో ఇట్లే మనము బాగా మిక్స్ చేసుకోవాలి. సో ఇలా మిక్స్ చేసుకున్న తర్వాత నాకేం వాటర్ అవసరం పడలేదు, ఇందులోనే ఆ క్యాబేజ్లో ఉన్న వాటరే సరిపోయింది. సో ఒక 1 టేబుల్ స్పూన్ సోయా సాస్, సో దీన్ని మనం ఇంకొకసారి మిక్స్ చేసుకొని, సో ఇలా మిక్స్ చేసుకున్న తర్వాత మనము చిన్న చిన్న బాల్స్ లాగా చేసుకోవాలి. సో ఇలా మనం రౌండ్గా బాల్స్ లాగా చేసుకోవాలి. చేసుకున్న తర్వాత స్టవ్ మీద బాండలు పెట్టి ఆయిల్ వేద్దాం. డీప్ ఫ్రైకి సరిపడినంత ఆయిల్ వేసుకుందాం. సో ఆయిల్ వేసుకుందాం. ఆయిల్ హీట్ అయ్యే వరకు వేచేద్దాం. సో ఆయిల్ హీట్ అయింది. హీట్ అయిన తర్వాత ఒక్కొక్క బాల్గా చిన్నగా వేసుకుందాం. కొద్దిగా గ్యాప్ ఇచ్చి వేసుకొని, లేకుంటే అంటుకుపోతాయి. సో కొంచెం సిమ్లో పెట్టి ఫ్రై చేసుకుందాం. సో ఇప్పుడు మనం కొంచెం తిప్పుకోవాలి. సో ఈ విధంగా మనం ఫ్రై చేసి పక్కన పెట్టుకోవాలి. సో ఇలా ఫ్రై చేసి పెట్టుకున్న తర్వాత నెక్స్ట్ ప్రాసెస్లోకి వెళ్ళిపోదాం. స్టవ్ ఆన్ చేసి పాన్ పెట్టుకొని 2 టేబుల్ స్పూన్ వరకు ఆయిల్, ఆయిల్ తీసుకుని కొంచెం ఆల్రెడీ హాట్ ఆయిలే కాబట్టి
కొంచెం వేడెక్కితే సరిపోతుంది. సో అందులో కొంచెం గార్లిక్, కొంచెం తెల్లగడ్డ, అల్లం చిన్న చిన్న ముక్కలుగా కట్ చేసి పెట్టుకున్నాను. దాన్ని 2 టేబుల్ స్పూన్ వరకు వేసుకుందాం. సో ఇలా కొంచెం ఫ్రై అయిన తర్వాత ఆనియన్స్, నేను 1 మీడియం సైజ్ ఆనియన్ తీసుకున్నాను. దాన్ని చిన్నదిగా కట్ చేసుకుని వేసుకోవాలి. దాన్ని కొంచెం బాగా ఫ్రై చేసుకోవాలి. సో ఈ టైంలో కొంచెం క్యాప్సికమ్ ముక్కలు వేసుకున్నాం. సో క్యాప్సికమ్ కొంచెం ఫ్రై అయిన తర్వాత సిమ్లో పెట్టుకొని సాసెస్ వేసుకున్నాం. సాసెస్ అన్నీ వేసుకునేటప్పుడు ఎప్పుడు సిమ్లో పెట్టుకోవాలి. సో చిల్లీ సాస్ 2 టేబుల్ స్పూన్, సో టమాటో కెచప్ 1 టేబుల్ స్పూన్, సోయా సాస్ 1 టేబుల్ స్పూన్. దీన్ని బాగా కొంచెం మిక్స్ చేసుకోవాలి. సో ఇప్పుడు కొంచెం ఫ్రై అయిన తర్వాత వెనిగర్ యాడ్ చేసుకుందాం. సో వెనిగర్ని యాడ్ చేసుకుందాం 2 టేబుల్ స్పూన్. కొంచెం ఫ్రై చేసుకోవాలి. ఫ్రై చేసుకున్న తర్వాత ఇందులో నేను ఆల్రెడీ 1 టేబుల్ స్పూన్ కార్న్ఫ్లోర్లో కొంచెం వాటర్ పోసి మిక్స్ చేసి పెట్టుకున్నాను. సో ఈ మిక్చర్ని అందులో వేసుకుందాం. ఉండలు లేకుండా కలిపి పెట్టుకోవాలి. సో ఇది అందులో వేసుకుందాం. ఇందులో కొంచెం మనం వాటర్ వేసుకోవాలి. ఎందుకంటే కార్న్ఫ్లోర్ వేసాం కదా, వెంటనే చిక్కబడిపోతుంది. సో అందుకని కొద్దిగా వాటర్ వేసుకోవాలి. సో కొంచెం 1/4 గ్లాస్ వరకు వాటర్ వేసుకొని మిక్స్ చేసుకోవాలి. సో కొంచెం ఫ్రై అయిన తర్వాత మనం ముందుగా చేసి పెట్టుకున్న క్యాబేజ్ బాల్స్ని ఇందులో వేసుకున్నాం. సో దీన్ని బాగా పైకి కిందకి మిక్స్ చేసుకుందాం. చిన్నగా మిక్స్ చేసుకోండి. సో అంతే ఈ విధంగా వస్తే సరిపోతుంది. అంతే. ఎంతో రుచికరమైన వెజ్ క్యాబేజ్ మంచూరియన్ రెడీ అయిపోయింది. దీన్ని అందరూ ట్రై చేసి టేస్ట్ చేసి ఎలా ఉందో నాకు కమెంట్ సెక్షన్లో కమెంట్ చేయండి. నా వీడియోస్ మీకు నచ్చినట్టయితే ప్లీజ్ సబ్స్క్రైబ్, లైక్ అండ్ షేర్. థ్యాంక్ యూ ఫర్ వాచింగ్.